สำหรับคลิปนี้เปลี่ยนเรื่องการเมืองเด้อครับพี่น้องครับ มาเบิ่งคู่ฮักต่างวัยใน สปป ลาว กำลังแต่งงานกันใหม่ๆ ครับพี่น้องครับ สบายดี สวัสดีครับ ทักทาย FC ทุกท่านที่เข้ามาติดตามรับชมอยู่กับผมเทพโยครับ พี่น้องทางเมืองไทย ตอนนี้ก็ประมาณบ่ายโมง ทักทายพี่น้องฝั่งไทยฝั่งลาว ก่อนอื่นครับพี่น้องอย่าลืมฝากกดแชร์แสดงความคิดเห็นกันเข้ามาครับพี่น้องครับ ล่าสุดนะครับ มีคู่รักต่างวัยใน สปป ลาว ตอนนี้กำลังเป็นกระแส สังคมนี่กำลังสนใจใน สปป ลาว สำหรับคู่นี้ครับ เพิ่งแต่งงานกันไปครับพี่น้อง เมื่อ 2 วันที่ผ่านมา เป็นหยังมันถึงเป็นกระแส เนื่องจากว่าเจ้าบ่าวนี่หอมแก้มเจ้าสาว แต่ว่าหน้าตาเจ้าสาวนี่คือบ่พอใจ หรือว่าฝืนความรู้สึกบ่ บางคนก็ว่าเจ้าสาวนี่กลั้นใจ บางคนก็ว่าเจ้าสาวนี่คือร้องไห้ หรือว่าถืกพ่อแม่บังคับให้แต่งงานหรือบ่ อันนี้สังคมเขากำลังสนใจครับพี่น้องครับ แต่ว่าเบื้องต้นครับพี่น้อง แจ้ง FC นะครับ สำหรับคลิปนี้ภาพอาจสิแปลกๆ นะครับพี่น้อง ผมลองใช้โทรศัพท์ที่เอามาจากเมืองไทยครับ เป็นโทรศัพท์ Oppo นะครับ ลองบ่ใช้ iPhone เบิ่งนะครับพี่น้องครับ คันภาพบ่ชัดเจนก็ขออภัยนำเด้อครับพี่น้องครับ มี FC หลายคนนะครับ ทักเข้ามาถามว่า ค่าสินสอดในประเทศลาว สาวลาวนี่ประมาณเท่าใด หรือว่าภาษาลาวเพิ่นเอิ้นว่าค่าดอง มันก็ขึ้นอยู่กับสถานที่ครับพี่น้อง คันตามบ้านนอกชนบทนี่ก็ประมาณ 30,000 40,000 50,000 ก็บ่เกินนี่แหละครับพี่น้อง ทั้งสองฝ่ายจะต้องตกลงยินยอมกันนะครับพี่น้อง อันนี้ในประเทศลาวมันขึ้นอยู่กับค่าครองชีพเนาะพี่น้องครับ แต่ว่าคันขยับเข้ามาในตัวเมือง ค่าสินสอดมันก็เป็นแสนบาทขึ้นนั่นแหละครับพี่น้อง ก็บ่ต่างกันจากประเทศไทยหรอกครับ แต่ว่าในสังคมยุคปัจจุบันนี่นะครับ คันทางเมืองไทยนี่ก็แตกต่างจาก สปป ลาว ตรงที่ว่าซุมื้อนะครับ พี่น้องทางฝั่งไทยนี่วัยรุ่นหนุ่มสาว ส่วนหลายเขาเจ้าสิคบกันก่อนเนาะ คบกันก่อน คบหาดูใจกัน ศึกษาดูใจกัน ถ้าถูกใจกัน ไปกันได้ ไม่มีปัญหาอะไร เขาค่อยแต่งงานกัน ค่อยมีลูก แต่ว่าใน สปป ลาวเฮานี่ถือว่ายัง 60 40 ก็ยังยึดถือฮีตคองประเพณีอยู่ สำหรับวัยรุ่นหนุ่มสาว หลายคนนี่ ส่วนหลายนะครับพี่น้อง ส่วนหลายก็ถือว่า ถ้ามีหยังกันปุ๊บ สิมักบ่มักก็ต้องแต่งงานไว้ก่อน อันนี้คือมันตามฮีตคองประเพณี แต่ว่าก็ยังมีวัยรุ่นหนุ่มสาวในประเทศลาวนี่คบหาดูใจกันก็มีเด้ แต่ว่าน้อยกว่าในฝั่งไทยครับพี่น้อง เพราะว่าในฝั่ง สปป ลาวนี่ คิดถึงสมัยตอนเป็นเด็กน้อยครับพี่น้อง อยู่ใน สปป ลาว เห็นรุ่นอารุ่นน้า เอาเมียแต่งงาน บางเทื่อก็บ่มักเด้พี่น้องครับ บ่มัก แต่ว่าพ่อแม่ให้เอาก็เอาไป บางทีเจ้าบ่าวกับเจ้าสาวบ่เคยเห็นหน้ากันซ้ำ เห็นหน้ากันเทื่อเดียวครับ ผู้ใหญ่คุยกัน ลมกัน เจรจากัน ให้แต่งงานกันก็เอากันไปซื่อๆ มีลูกมีเต้า บ่เคยจีบกันจักเทื่อ แล้วก็สมัยก่อนนะครับพี่น้อง ยังจำได้นะ สมัยก่อนเนี่ย เป็นน้าของผมเองนี่แหละครับพี่น้อง อยู่ใน สปป ลาวเนาะ เพิ่นนี่บ่ได้มัก เพิ่นบ่ได้มักเมียเพิ่นเด้ แต่ว่าเพิ่นไปหลิ้นกับผู้สาวนี่ คือว่าเพิ่นมักอีกคนหนึ่ง แต่ว่าเพิ่นขึ้นไปกินเหล้ากินเบียร์ กินเหล้าขาวนำเขานี่แหละ มานี่ผู้สาวคนนี่มักเพิ่น มักน้าผมนี่แหละครับ เขาเจ้าก็มอมเหล้ามอมเบียร์เอานั่นแหละ พอมอมเหล้ามอมเบียร์เอา กินจนเมา กลับบ้านบ่ได้ เมือเฮือนบ่ได้ครับพี่น้อง พอนอนค้างตื่นเช้ามา เจ้าสาวนี่เขาไปแจ้งกับพ่อใหญ่บ้าน ว่าเขาถืกข่มขืน หรือว่าในภาษาลาวเขาเอิ้นว่ากุมเอานะ ก็เลยต้องรับผิดชอบ ต้องแต่งงานกัน ทั้งๆ ที่ว่าเพิ่นสาบานแล้วเพิ่นบ่ได้เฮ็ดอีหยัง เพิ่นบ่ได้มักคนนี้นะ แต่ว่าผู้สาวคือจะเขาต้องการสิเอาให้ได้นะ มันก็เลยต้องรับผิดชอบ ก็เลยแต่งงานกัน ซุมื้อนี่ก็มีลูกมีเต้าสี่ห้าคน อันนี้คือสมัยก่อน ยุคนี้มันยุคทันสมัยครับพี่น้อง วัยรุ่นหนุ่มสาวนี่ต้องคบหาดูใจกันก่อน นั่นนั่นนี่นี่ สบาย มันบ่คือในยุคสมัยก่อนนี่ต้องรับผิดชอบ บางคนผัวกับเมียบ่คือกัน ไปคนละทาง แต่ แต่ว่าก็ต้องเอากัน คันบ่เอาก็ต้องผิดผี เพราะว่าใน สปป.ลาวสมัยก่อนเนี่ย คันเจ้าไปจับแตะเนื้อต้องตัวเขาเจ้า เจ้าต้องรับผิดชอบเขาเด้ อยู่ใน สปป.ลาว แต่ว่าซุมื้อนี้สังคมมันก็เปลี่ยนไป แต่ว่าก็ถือว่าบ่เปลี่ยนไปหลาย ก็แต่ว่าเปลี่ยนไปน้อยหนึ่ง ตามยุค ตามสมัยมัน ซุมื้อนี้ครับพี่น้องครับ คนมีลูกก็น้อยลงเด้ ซุมื้อนี้ ใน สปป.ลาวก็คือกัน บางคนนี่เขาจะฮู้เลย สมัยก่อนนี่อยู่ในประเทศลาว เห็นบ่ครับพี่น้อง สิเห็นตามชนบทบ้านนอก เขาจะบ่ฮู้จักยาคุม คันมีหยังกันก็ปล่อยให้มีลูกทุกปี ทุกปี บางคนอายุพวม 30 มีลูกสี่ห้าคนแล้ว มีลูกแต่อายุ 15 16 เห็นบ่ ใน สปป.ลาวเฮา คันเป็นชนเผ่าต่างๆ แถวพวกพี่น้องชาวม้ง แฮ่งหนักเลย อายุ 13 มีแฟนแล้ว พออายุ 18 20 นี่ลูกสาม อันนี้มันก็เป็นภาระสังคมหนึ่ง คือว่าบ่ฮู้ว่าสิรับผิดชอบจั่งใดนะครับ แต่ว่าใน สปป.ลาวซุมื้อนี้มันก็เปลี่ยนไป เปลี่ยนไปหลายอย่างครับพี่น้อง เด็กน้อยมันเริ่มฮู้ ค่าครองชีพมันแพง มีลูกหลายคนก็ลำบากเด้ เพราะว่าสวัสดิการในประเทศลาวบ่ได้มีเด้นะครับ บางคนเนี่ย ลูกเสื้อผ้าสิใส่ก็บ่มีเด้ ก็ต้องจำเป็นต้องเอากัน อยู่นำกันไป ยาคุงยาคุมก็บ่ฮู้จักอิหยังสินะพี่น้อง ปล่อยเลยตามเลยไปนะครับ แต่ว่าเห็นคู่รักต่างวัยคู่นี้ครับพี่น้อง คิดไปคิดมาก็พ่อใหญ่นี่ลาวเฮ็ดบุญอิหยังมาน้อ ลาวคือโชคดีแท้ ลาวมีเมียอายุ 20 21 22 ปี สำหรับลาวเนี่ยก็ 60 ปลาย ก็เป็นความสุขของเพิ่นเนาะพี่น้องเนาะ ขอให้เพิ่นฮักกันนานๆ สุขภาพแข็งแรง ความสุขยามเฒ่า สำหรับคนเฮานี่ครับ สมัยเป็นวัยรุ่นนะครับ สเปคมันก็อีกอย่างหนึ่ง พออายุหลายขึ้นสเปคอีกอย่างหนึ่ง เอา เอฟซีที่รับชมอยู่ตอนนี้ครับ สเปครุ่นอายุประมาณเท่าใด สุภาพบุรุษสุภาพสตรี มักรุ่นใด แต่ว่าสำหรับผมเนี่ย สมัยเป็นเด็กน้อยเนาะ สมัยเป็นวัยรุ่นนี่มักอายุรุ่นเดียวกันเด้ อายุ 20 ก็ต้อง 20 ส่ำกัน 21 บ่เกิน 18 19 นี่ได้อยู่ แต่ว่าพออายุหลายขึ้นนะครับ อายุ 40 ขึ้น 45 แล้วนี่ ผมก็เริ่มมีสเปคใหม่นะครับ เริ่มบ่มักเด็กน้อย จักเป็นหยัง มีแต่มักรุ่นอายุ 30 ขึ้น คันเว้าเรื่องผู้แสบผู้สาวครับพี่น้อง หรือทุกท่านมีความคิดเห็นจั่งใดก็คอมเมนต์กันเข้ามานำเด้อครับพี่น้องครับ สบายดี สวัสดีครับ